รูปะปริกหะยุกุมายุจินมิมิขณะกุมาชีชุดเดียวอดีตยามเช่นเปิดว่าวันหายุดเดียวสระชื่อสังมายุจาเรนุมายุปีเรนามาชุดยารีเรนว่าวันลีลาต้นตาจาระชุดชุดยารีอารมณ์สุปีโรมายุนายอเยจีเรมหาบูดาสราริโกชูสะมัตตาปิจาภิยัสสะพยากะชุนเตยาโลสระเทเมมหาบูดาโกชูสะอธิกถาฮ้อပြောပြီးတော့มหาบูดาဆိုတဲ့ยุคတွေကိုမိပြုတ်ပြီးတော့ဖြစ်ပေါ်နေတဲ့มหาบูดาတွေအမိရမှာဖြစ်နိုင်တဲ့ยุคအမျိုးအစားတွေကိုဆက်လက်ပြီးတော့ဥပါဒါယရူပလို့ဆိုတဲ့အနေနဲ့ဟောကြားတာရှိပါတယ်။ဒါကြောင့်မလို့အဲ့ဒီဥပါဒါရူပဆိုတာတွေကိုဆက်လက်ပြီးပြောတဲ့အခါမှာဂရုလိုက်မှတ်သားဖို့အတွက်ကပတာဒပတာဒဆိုတဲ့အဓိပ္ပာယ်ကကြည်လင်နေဆိုတဲ့အဓိပ္ပာယ်ကိုသို့တော့ကြည်တယ်ဆိုတာမှန်လို့ရေတို့ကြည်ပြီးကြည်လင်နေဆိုတဲ့အဓိပ္ပာယ်ကိုယူကြတာမျက်စိမှာကြည်လင်နေဆိုတာကြတော့နားလည်းဖို့မခက်ဘူးနားတို့နှာခေါင်းတို့လျှာတို့ခန္ဓာကိုယ်တို့မှာကြည်လင်နေလို့ဆိုတာဘယ်လိုနားလည်ရမလဲလို့မေးစရာရှိတယ်ဒီနေရာမှာကြည်လင်နေဆိုတာအပြင်ဘက်ကအာယုန်တွေကိုဖမ်းယူနိုင်တယ်သို့ပေါ့အပြင်ဘက်ကအာယုန်တွေရဲ့ထင်ဟပ်ပေါ်လွင်စေနိုင်တာကိုပဲကြည်လင်တယ်လို့ခေါ်တာပေါ့အပြင်အာယုန်တွေထင်ရှားပေါ်လွင်နိုင်တဲ့အရာဖြစ်လို့ပတာရဆိုတဲ့ဒီအသုံးလေးကိုသုံးတာပေါ့ဟောအင်္ဂလိပ်လိုပြန်တဲ့အခါကျတော့ပတာရကို brightness to cleanness to ပြန်ပေးမယ်လို့နောက်ကြတော့ sensitivity လို့ဒီလိုပြန်တာရှိတယ်ဆိုလိုတာကအာယုန်တွေကိုဖမ်းယူနိုင်တဲ့သဘောကိုပဲကြည်တယ်လို့ဒီလိုပြောတာအဲ့တော့မျက်စိရဲ့အကြည့်ဆိုတာတော့နားလည်းဖို့မခက်ဘူးပေါ့မျက်စိကကြည်နေတယ်ဆိုတာပြောလို့ရတာပေါ့မျက်စိကမှန်ကလေးလို့ကြည်နေတာဆိုတော့သဘောပေါက်လို့ရတယ်နှာခေါင်းတို့နားတို့လျှာတို့ကြတော့ကြည်တယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုနားလည်းကိုယ်ကခက်ခဲလားအဲ့ဒါကြောင့်မို့ကြည်တယ်ဆိုဒီမှာအပြင်ကအာယုန်တွေရဲ့ထင်ဟပ်နိုင်မှုအပြင်အာယုန်တွေကိုဖမ်းယူနိုင်စွမ်းရှိမှုကိုကြည်တယ်လို့ဒီလိုဆိုလိုတယ်လို့ဒီလိုမှတ်သားကြဖို့ပေါ့အဲ့တော့လူတွေရဲ့ခန္ဓာကိုယ်မှာပြင်ဘက်ကအာယုန်တွေဖမ်းယူနိုင်မှုပြင်ဘက်ကအာယုန်တွေရဲ့ထင်ဟပ်လာနိုင်တဲ့ยุทธยา5မျိုးရှိတယ်လို့ပြောမယ်ဆိုရင်တော့အင်္ဂါယက်တွေပေါ့ organ လို့ဆိုရဲအင်္ဂါယက်တွေ5မျိုးရှိတယ်လို့ဒီမှာရုပ်အနေနဲ့5မျိုးဖော်ပြတာစက္ခုသောတ္တခန္ဓာဇီဝကာယနောက်ကပတာရဆိုတဲ့စကလုံးလေးကိုပေါင်းဆက်ပြီးထည့်လိုက်ရင်စက္ခုပတာဒသောတပတာဒခန္ဓာပတာဒဇီဝပတာဒကာယပတာဒဒါကဒီစကလုံးလေးတွေဘိဓမ္မဝဟာရလေးတွေကိုဒီတိုင်းမှတ်သားဖို့မြတ်စွာဘုရားကလည်းလွယ်ကူအောင်လို့စက္ခုလူတွေခေါ်တဲ့ဝဟာရအတိုင်းနာမျက်လုံးနာနှာခေါင်းလျှာကိုယ်ဆိုတဲ့စကလုံးနဲ့ပဲဟောထားတာပါပဲစက္ခုဆိုတာစက္ခုရဲ့အဓိပ္ပာယ်ကသူကညီမညီကိုပြောပြတတ်တယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုသူကယူထားလမ်းလျှောက်တဲ့အခါမှာလမ်းရဲ့ညီညာမှုရှိမရှိဘူးပြောပြတတ်လို့
สักคู่ลูดีลูได้แบบพื้นสูเลยปาลีสังเกตุมายีญาจินมายีญาจินสูเลยทีนักคู่พอบยากไหนเนี่ยแล้วตอนนี้อะดีเส้นอายุนี่กูจินจีจินนั่นน่ะจีเล็กขันเนี่ยสูเลยได้แบบนี้เลยพื้นสูเลยไอ้รอดารียาโรสังเกตุเนี่ยปฏิทินปอนะสังเกตุเนี่ยปฏิทินยีจีจงอะโรကိုယ့်ရဲ့တဘာဝကိုကြည့်မယ်ဆိုရင်မျက်စိရှိတယ်နားရှိတယ်နှာခေါင်းရှိတယ်လျှာရှိတယ်ကိုယ်ရှိတယ်အဲ့ဒီဝါဟာရအတိုင်းပဲဘုန်းကြီးတို့တွေရဲ့သဏ္ဍာန်မှာရှိတယ်မျက်စိနားနှာခေါင်းလျှာကာယလို့ဆိုတဲ့ဒီတဘာဝတရားတွေဟာပတာဒါယုတ်တွေပဲအာယုံကိုဖမ်းတာဖမ်းနိုင်တာသူတို့ကတည်နိုင်စွမ်းတော့မရှိကြဘူးအယုံကိုသိနိုင်စွာမရှိဘူးမှန်မြင်လေးဟာပြင်ဘက်ကအလင်းရောင်ပြင်ဘက်ကအဆင်းတွေအရိပ်တွေကိုဖမ်းယူထားပေမဲ့လို့သို့မဟုတ်အရိပ်တွေရဲ့ထင်ဟမှုလက်ခံထားတော့လည်းပဲမှန်လေးကထိုအရိပ်ကိုသိနိုင်စွာမရှိတယ်လို့ပဲဒီမျက်စိကလည်းအဆင်းအယုံကိုသိနိုင်စွာမရှိဘူးနားကလည်းအဆင်းအယုံအတန်ကိုသိနိုင်စွာမရှိဘူးလျှာကနှာခေါင်းကလည်းအနံ့ကိုသိနိုင်စွမ်းမရှိဘူး။လျှာကလည်းအရသာကိုသိနိုင်စွမ်းမရှိဘူး။ခန္ဓာကိုယ်ကလည်းအထီးတွေ့အာယုံကိုသိနိုင်စွမ်းမရှိဘူး။ဖမ်းယူတာဖမ်းယူနိုင်ရင်ဖမ်းယူတာလက်ခံရင်လက်ခံတာ။မှန်နေမှာရုပ်ပုံထင်ပေါ်နေတော့လေ။မှန်လေးဟာသိနိုင်စွမ်းမရှိတယ်လို့ပဲ။ဒီတဘာဝတရားတွေဟာလည်းဆိုင်ရာဆိုင်ရာအာယုံတွေကိုဖမ်းယူပြီးဆိုင်ရာအာယုံတွေထင်ဟပ်လာတော့လေ။တည်နိုင်စွာမရှိကြဘူးဒါကြောင့်ရုပ်တရားလို့သူတို့ဟာလည်းစံကျင်မဲ့အကြောင်းတရားတွေနဲ့ဆုံးလာလို့ရှိရင်ပြောင်းလဲသွားရတယ်ပျက်စီးသွားရတယ်ဆိုတဲ့သဘာဝတွေရှိတယ်ပေါ့သူဆိုတာပေါ့အဲ့တော့စက္ခုမျက်စိဆိုတဲ့စကလုံးကိုဟာဒုရယဝါရအတိုင်းဆိုပေမဲ့လို့ဒီနေရာမှာပတာရယုတ်ဆိုတာဒီစက္ခုလို့ဆိုတဲ့မျက်စိအချီယုတ်ဟာဘယ်ဟာကိုခေါ်တာလဲလို့ဆိုတာအတိအကျတော့အပြီးတမကျမ်းဂန်ဒီမှာဖွင့်ဆိုထားတဲ့အတိုင်းမှတ်ကြရတယ်ပေါ့ဟိုအလွယ်တကူပြောမယ်ဆိုရင်တော့ပြင်ဘက်ကအရိပ်ထင်ဟပ်နေတဲ့နေရာမှာအရိပ်ထင်တဲ့တဘာဝကလေးမျက်လုံးကြီးတစ်ခုလုံးကိုခေါ်တာမဟုတ်ဘဲနဲ့အရိပ်ထင်တဲ့နေရာလေးကိုသာကြည့်ပြီးတော့စက္ခုပတာရလို့ခေါ်တာပြင်မကမြင်စရာအာယုံရဲ့အရိပ်ထင်ပေါ်လာတဲ့နေရာလေးကိုခေါ်တာနားကလည်းနားကြီးတစ်ခုလုံးကိုခေါ်တာမဟုတ်ဘဲနဲ့အတန်ကိုဖမ်းယူနိုင်စွမ်းရှိတဲ့နေရာလေးတစ်ခုကိုသာအဲ့ဒီနေရာမှာရှိတဲ့ရုပ်တဘာဝလေးကိုသာခေါ်တာနှာခေါင်းကလည်းနှာခေါင်းကြီးတစ်ခုလုံးကိုပုံတရံကြီးတစ်ခုလုံးကိုမခေါ်ဘူးအနံ့ကိုဖမ်းယူနိုင်တဲ့နေရာလေးကိုသာခေါ်တာလျှာကလည်းလျှာကြီးတစ်ခုလုံးကိုခေါ်တာမဟုတ်ဘူးအရသာကိုဖမ်းယူနိုင်စွမ်းရှိတဲ့နေရာလေးကိုသာခေါ်တာတဘာဝလေးကိုသာခေါ်တာကာယကလည်းဒီထိတဲ့နေရာမှာတိတဲ့ဟိုအထိကိုဖမ်းယူထားနိုင်တဲ့အထီကိုထိတွေ့တဲ့အာယုံမာရင်မာတယ်ပြောရင်ပြောတယ်ပူရင်ပူတယ်အေးရင်အေးတယ်ဆိုတဲ့ဒီတဘာဝလေးတွေကိုဖမ်းယူနိုင်စွမ်းရှိတဲ့ sensitive ဖြစ်တဲ့ကာယကိုဒါလည်းဒီနေရာမှာကာယပဒါရလို့ခေါ်တယ်လို့ဒီလိုမှတ်ပါဒါတွေကဆက်လက်ပြီးတော့လေးလာရမှာတွေရှိတယ်ပေါ့သို့တော့ဘုန်းကြီးတို့တွေရဲ့တဏ္ဍာမှာအခုမဟာဗုဒ္ဓကြီးလေးပါးဆိုတာတွေ့ပြီအဲ့ဒီမဟာဗုဒ္ဓကြီးလေးပါးကိုမိပြီးတော့မှဖြစ်ရတဲ့ဒီမျက်စိအကြည်နားအကြည်နှာခေါင်းအကြည်လျှာအကြည်ကိုယ်အကြည်အာယုန်တွေကိုဖမ်းယူနိုင်စွမ်းရှိတဲ့ရုပ်တဘာဝတရားဒါတွေကိုခန္ဓာကိုယ်ထဲမှာတွေ့ရှိအောင်ဝိပဿနာဉာဏ်နဲ့ရှုဖို့ရအတွက်ခန္ဓာကိုယ်ထဲမှာတွေ့ရှိအောင်အရင်မှတ်ယူလေ့လာကြရတယ်ပေါ့
แต่เราเยสีสุลูชินเลยที่จีเยาเลียคนนับเยอะเลยแต่ทวีโลกคนเลยต้องแค่ไอ้เรื่องต้องแค่เช่นเดียวสุสีเบเดอาบอปูมูเอมูตบ่าวาลูสุเรตีซองปงดันปอนี่เอาต้องกับเบทาร์เลยวายโอสุเรที่ตบ่าวาจีเลียปองสัตทาร์เลยบอมาที่จีเลียสินี่แต่เจ้าบุลูเยสีสุเรตบ่าวลีกูยศพยากะเดี๋ยวเด็กนี่ปาลีรู้จักหรอแต่ชิมจะทานเลยสามยันนะข้อมาบอกข้อมชิมจะสามยันข้อมปาลันดีน้องยองสามีนักคอมปาร์เรอริบะสามีนักคอเนมากัตมันตังรูปันสักขายนะดามยาสับยาโกไรฮอเรบิดมาจังอ่ะทบีโรโอตีอ่างลูกทบีโรเยธาละกัตมันตังรูปันสักขายนะตัทธะกัตมันตังรูปังสักขายนะเอริยุดีเลยก็ได้กัตมันสุระเบหะตั้งรูปังสักขายนะทูสักขายนะสุระโยคะเบหะเลยคุปยุระสักขุสักขุสักขุอายตนะสุระเนี่ยเลยป้องสับปีดมยศพยาสักขายนะลูกขอเรียดมาตรงบาปิลูอายตนะเนี่ยป้องส่งนารุ่งสุมีนที่เสียเฉยคำเชลุมีนที่เสียเป็นยาก็ปอบพาราดงสอดีสักขายนะสักขู่ก็ยศีจีอันนี้ปอบพาราถ้าว่ามีศีจีปอบพายาเพลูอายตนะเอริสักขายตนะยศีจีดีมีนที่เสียปอบพายาเพลูสักขู่อายตนะเอริสักขายตนะสุราบาเลลุมีคนทบีโรเสียงเปล่าเลยครับยศพยายันสักขุสตุนังมหาบูดานังอุปาทายะปตาโรสตุนังมหาบูดานังอุปามหาบูเลวาริกุสเวมีบิโรมะปตาโรอชีทัตตโมชีทัตตโมสุระอายุเยเทหมุตตโมอายุโมพายุนันสันสิเดตตโมดูรสโลเรอายุโมพายุนันมหาภูเลวากูมีบีรมาตุพิชลุยาที่จีเลียก็น่าเบื่อเลยมหาภูเลวาเนี่ยมหาภูเลวาป้องสัตว์อะไรตบ่าวเดียบออกมาไอ้ที่มหาภูเลวาเนี่ยเลวากูอายุหัวพายุในส่วนสี่เดสิบพันลีตะคุตบ่าวลีตะคุเว้ยตัวปตาราลูกขอรยันสักคุยัลลุงสุเรยาหาสตุนามหาบูดานาอุบาดายะมหาบุลีวาลุงกูมีบิวเลยตะคุเรียนมีดามอภูตะลีวาลุงกูมีอะไรดาวุมีอะไรมีสวาบยาสตุนามหาบูดานาลุบยอร์ตะคุเรียนมีลุมยาลีกุลุงบอมามีบิดเอขามาเลยสวามีบิดมาปตาโรอจีตบอลีอายุเยเทหามุพิลลาเรตบอลีอายุงูพันยูเรตบอลีเอริตบอลีฮะอัตตาภาวะปริยปันโนตระวารีเยขณะเนี่ยขณะเรามาจงเวนเนตระวารีเยโกกายามาสีนี่เด้อเดี๋ยวเบียวละเอ้าพ่อยิ่งดูที่ขณะกูยิ่งดูคุลงมามหาบูดาสุเรลีกุศีดาเว้ที่มีลุงสุเรตบอลีฮะทีตันเนี่ยอะไรไปสิเด็กชายนี่อะไรมาไม่สินะนะเด็กชายนี่อะไรมาจริงเด็กชายนี่อะไรมีนายสอนสิเด็กนี่อะไรคุ้มมาไม่สิสวัสดิ์เปล่าไม่สิหน้าผู้รู้ที่เลมองรู้ขณะกูมาสิเด็กเด็กชายใส่ไปนี่ฮะมีนายสอนมาไม่สิละทีตันเนี่ยอะไรตีดีเลยมาไหมมีนายสอนสิละคุ้มมาบ้านเนี่ยดูตรงสุกรรมราเวจิไลกล้องมาดีมันไม่รู้เลยเนี่ย
ชีวิตมาอายุเท่านี้นี่อะไรที่คุณอาตัวอายุกูพันนาวกำลังอายุที่คุณลงมาพันนามาหมดแต่เวไอ้ที่อายุเท่านี้นี่อะไรกูอาที่กำลังอายุที่คุณลงอารมณ์ประมาณนั้นสวยมีลูกมีบีร์นี่ลูกยาละตู้จีจัดดีลูกไม่ยาวอะกูที่จีดันเลหาเลยเวมหาบุรีว่าสวยมีบีร์มาตัวจัดดีลูกยาดีลูกสูงแล้วกูเลยมีลูกนี่ที่คุณลงประมาณที่แล้วก็ว่าเราเป็นคนเดียวมีเล่าสุราออกมามีวิโรไอเทมาจีกันเลยไอเจ็ดเทนเนียลีไอริไอเจ็ดเทนเลียไอเจ็ดเทนนั้นส่วนสิ่งเดเส้นอายุผู้พายุนั้นเดส่วนใหญ่ตัดสิ่งเดียวตัวบริจคุเอทารีอุสุราแต่จำเอร่าเลยฮะดูเรื่องกุกายามาปาวินาพิจารณาอัตตาบาวะปริยปนาดูขณะกุเรมาจงเวนี่เด้ปาวเวนี่เด้โน่ดูเจ้าละอันนี้ดัตนาตัปติโกอันนี้ดัตนาที่จิตังเลียเมียนลุยอะไรตบอรมหูตัวนี้เมื่อสิจิโกเมียนอาบุลาลุเมียจะสิละเมื่อสิ่งจีกูมีอะไรมาบุที่สักครู่ปัตตาราโยกเลียเมื่อสิ่งนี้มีอะไรมาบุเรมีอะไรอะไรก็เส้นอายุนี้เป็นมีอะไรอะไรลูกพี่อะไรเนาะยุ่งนั่นเสียเสบาร์มาที่จีจับบ่มาลาบิเทหัดเดเส้นอายุนั้นมีอยู่ด่ามีอะไรจันทร์นี้อยู่ดีมีอะไรมาบุดูเรื่องเราเที่ยงเอาที่มันเมื่อสิ่งจีมีอะไรเว้ยสัวตัวมีนุยาเรียมหูฟูลูที่ลูกสาวมีนุยาเรียมหูฟูสุยเป็นลูกตียามรู้ตีลูกยาเรียมตีลูกยาจีเทเบกุจาร์ตับปีกาเรอายุงานลาบีโรเทนฮัดเดทีไคเดสุราชีเรอายุเยทีไคมูโรชีเรตัวลูเรียลาทีไคเดสุราตีไนลาสุมาตีเทหามูอะลองเต็มเว้ยตอนเลยลองเปลี่ยนทางในลูกยอมลองที่ยาวในลูกยอมเทหาลาเรียตรงข้าวตอนละอ่อนเทหาทำอยู่ที่ใครทำอยู่มหัศวิเมลุเทหามูอะเอเมดามาสวนเทเดบอที่เส้นอายุลีเมสิสักุปตาราบอมาลาวิโรที่เทหาลาในเนี่ยแต่ยามุตับปฏิกาเทหาในมูรอชีเดมีอาเจงอารมณ์ชีวูลุที่ลุสโลเรนะมีอาราสุราแต่ชาวเมษีเนี่ยตู้จิตุมียาอุดิจิตะเคลียวตู้เปล่าละเนาะมีนรู้มียาอุดูสักครู่ก็ตาอายุเลี้ยวมีนรู้มียาอุตู้ก็ตาอายุงูพันอยู่ละตู้ก็มีนรู้มียาอุลุตู้เปล่าละเนาะเย็นะสักครู่นะรูปังตานิจัตตนังตัปปติกังปัตติเอริสักครู่ก็ตาละสุเรจิตะเคลียเนี่ยเป้ปานิจัตนะมีนุยาเดตัปปติกะปตาดายุมาตัวไตไข่ในเดรูปังเส้นโยกเลี้ยวปัตติมีอะไรตบ่าวว่าปอลุนเซอมยาสับยาเสียมยาเอรีมีลูกเนวเส้นสุรากุมีอะไรลูเส้นโยกเลี้ยวจาระตัวปานิจัตนะมีนุยาเดตัปปติกะที่ใครมุชีเดลาบิโรเทห์มุชีเดเอริมีนุยาบีเทหามุชีเรเส้นอายุงูหอริมีลูกเนี่ยมีอะไรเอริมีอะไรยาลีดีเบลเนสักครู่ก็ตาราลูที่ลูกสูลูบาร์เอลูทุกอย่างนะแต่ปาลีโรมาได้ยี่ปีอะไรแต่เมื่อไงนี่ปาลีโรมาพูนสูเรสักครู่ก็ตาราลูตั้งมาปีเรได้ไปไหมเอริได้ไปเลยตีผมเลยเอทั้งกระไรจารอดูว่าสักครู่ก็ตาราเนี่ยปัตเตปีรอตุเปียวเรียกเขามาตัวที่เด็กปูปีรอเส้นเส้นเล็กๆเพียงอันลูเส้นเปียวราลีริชีเลยเอร่ารอน้าวเสด็จมาสับปีรอลีลาจามาบ่ตัดเส้นเด็กปีรอเล่ละอาจารย์มีพิจารณาสรุปเช่นนั้นมีลุงกูมีลุงลูกขอราฮะ
อารมณ์ชงงบีรอขอเลยตัวมีลมสุราอารมณ์ชงงขอละไอ้มีลมมาอารมณ์ดีเลยได้ผิวอันเน็ตนักคุชิบบ่มีมาลุมิโอรินเนี่ยเปลี่ยนอันเน็ตบ่ที่เป็นลุมิโอรินเนี่ยเปลี่ยนลุเชนอ่ะอภิญญาเลยสิที่เป็นอันเน็ตมาวันเนี่ยจังเลยสิบ่เนาะเอรีที่มาเราผิวอันเน็ตอาวงไว้มาอันเนี่ยเย่เลวโหมาเร่ชี้ชี้เตะเร่มาชี้จาเร่แต่ร้านนี้ป้อนี่เร่เนียมาปัตตาไรอยู่ชี้เร่ยันลัวกูจิโลเชนเลยเว่ยที่อัลวาลีเรียคนกูชี้เร่ลูกตัวลูกสุดเลยว่ากวนลัวลีเรียคนลัวทับบีโร่ชี้เร่ชี้เทไลลูเชนคนลัวจะลูสีหาสิ่งเหมือนตัวเดิมเลยยันเราคนละกูสิ่งบีโร่ที่อุปมาปีธาราโรอไดดาตะคูอาโรตั้งอกคองตั้งสุราเลยอะกองอะมีมีชีเรอจีดีถ้าเราโหยินยงจักรีตะคูบาไปเนาะตั้งคองเนี่ยตัวไดเสียเราไม่รู้ป่ะตีได้ตัวลีกูเปียบยานได้ตัวบ้าบางเย่อกของประมาณสี่ปีแล้วได้ด่าเลยอ่ะเราเผยตีเงินเลยมีนที่ใส่ด้วยเย่มีอ่ะอันนี้เนี่ยสาวเย่เด็กตบาวากลีเด็กคู่ลุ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 สักขายเดินนะสักคู่วิญญาณะดาดุยาตันตามยุติการเนสัตธรรมานะในเดียปิสีนะปิสโยสวะที่เช็คเลี้ยวชิ้นจอมบีโรโอ้ยสับยาปัทมาดิลฮอระแล้วดีเนียมาคุตีบุยาโรที่สักขาสักคู่ลูกคอเรสักคู่ปตาระลุสเรที่ยุคเลี้ยห์พอยุติเรียยัสสิยันเนวุญเยเลมาชีตักเลี้ยวขอเร่ไอ้เรื่องชีตักเลี้ยวมาพี่แม่ก็เส้นอายุฮะลาบีโร่เทหะเดทหะดีด้วยจ้าเส้นอายุมุพันยุนในส่วนสิเร่แต่นับผู้มาลาบีเทนามหูไอ้มาตัวเทนะไอ้เราดูว่าพันยุนในส่วนสิเร่ลูกที่รูปย่อเนาะถ้าก็สักคู่ปตารายุต่อจากปตารายุจ้าเราน่าเรื่องมาสิเร่อัตตังโภยุนันสวันสิเรปตาระยุคลีตะคุเอรากูยืนยันพี่รอเปล่าละไอ้มาเลยเดี๋ยวถึงกิริบาลีเรามายศพยาฮอร์เรลิวจะซีจะซ้อชิเมสโลชีกัจจมันตังรูปันโตไตเอตนะโตตะสุเรนาอจิยุคลีฮะเบหาวขอระเลสอยันโตโตสตุนามหาบูตานังอุปาทายะปตาโรเวตู้เลยปตาระหลุตองนะอตังโกพั้นไหนซวนสิเดชุบตะมิวだจังตู้กะอัตตภาวะปริยะปันโนขณะโกเรมาจုံเวเนอนิจจัตตโนမြင်လို့မရဘူးတပ္ပတိကိုဒီအာယုရဲ့ထင်ဟမှုရှိတယ်ယေနသောတေနตัฏฐังอนิจจตนังตัปปฏิกังตุนาติเอริโตฏฐปตาระဖြင့်မြင်လို့မရဘူးဟောထိခိုက်မှုရှိတယ်เนาะဖန်ယူနိုင်စွာဖန်ယူလို့ရတဲ့အတန်ကိုကြားနာရကြားရတယ်လို့ဒါသေယုတ်ပေါ်အောင်လို့မြတ်စွာဘုရားကဒီလိုလေးဟောထားတာတောတရဲ့အကြောင်းဒါတောတပတာရအဲ့တော့နားထဲမှာရှိတဲ့အတန်ကိုကြားရအရမှဖြစ်တဲ့ယုတ်တမျိုးလို့ဒီလိုပဲမှတ်သားကြရမှာပေါ့အတန်ကြားတဲ့အချိန်လေးမှာအာယုံစိုက်ပြီးနားထောင်လိုက်လို့ရှိရင်အာယုံစိုက်ထားမယ်ဒီတတိတို့တမာတိတို့ပညာတို့နဲ့စိုက်ထားလိုက်မယ်ဆိုရင်အတန်လေးဟာဘယ်နေရာမှာဖြစ်ပေါ်လာတယ်ဖြစ်ပေါ်လာတဲ့အခါအတန်မှန်းသိတဲ့စိတ်လေးကဘယ်လိုဖြစ်ပေါ်လာတယ်ဆိုတာဝိပဿနာဉာဏ်နဲ့ရှုတဲ့အခါမှာပို့ပြီးတော့ဖန်ယူနိုင်မှာပါမှတ်ယူနိုင်မှာပါအဲ့ကြိုင်အတန်ကနားကိုလာတိုက်တိုင်းတိုက်တိုင်းအတန်လေးတွေ
อายุบิวบิวสิกลิปเชปอลาบงนี่ผมบอกละอาจารย์จารย์ตัดดีเนี่ยตัดดีสว่างอาตมารีสว่างอาปัญญาสว่างอารีเนี่ยมาตู้เย่ตู้ร้องเนี่ยพิมพ์หูดีดีกูว่าไม่อยู่ไหนมาพิมพ์ได้ป่ะเอร์ลูกไม่อยู่ไหนเอาจูซาบุถ้าวิบัติน่าชื่อเลยสุราปัทมะที่เมียเร่ไม่เมียบุสุรากูตีบุเร่ปัทมะที่ต่อจากปตาราโยเย่ตบาวาลีกูมันมีบุมันตานไหนบุถ้าเกิดชาด้วยบุอดีตเนี่ยมาถ้าเกิดมีบุถ้าจูซาจ้าละป่ะถ้าจะมุที่ตบาวาลีกูชื่อสุราเต็นท่าเร่ไทยมันตาท่าแล้วก็คือกานะสุรานักเข้าในมาชีเดอนั่งกูพันอยู่ในสวนชีเดเนียมาพี่บอลอะไรจีโยดีตะคุเอร่ากูเลยยศวิยากะแต่วันนี้นี่บาลีดอกมายังกานะสตุนะมหาบูตานะอุปาดายะปตาโรอารมณ์ห้ามหาบูลีบาบอกมามีปีดอกจีตมิวเวมีปีดอกพี่เดจีตมิวอัตตภาวะปริยัปปันโนอนิจจตโนตัปปฏิโกเมียนรู้ไม่อยากูอายุเยที่ไกลมือรอชีเดยีนะกาเนนะขันธังอนิจจตนันตัปปฏิกังกายติอนันติที่อายุมุพันอยู่ไหนเดปตารายุกูรอที่ไกลไหนเนจุดโตโตเมียนรู้ไม่อยากูเออเมียนรู้ไม่อยากเดลาบีรอเทหันไหนเนี่ยอันนั่งโอ้นั่งชิวลุยาเนี่ยตบาวาเดียดีขานาปตาราโยลุทรุสุระนะทรุสุระนับเด็กคือลายาลายาสุระตบาวาเดียลายาฮะดูเรียลายาอะไรก็มาชีเดอดีกาเอออาญาดาริหูพันอยู่ในสวนชีเดตบาวะเดียริเยสุเวียเลียเยเลกองมาสีวาปตาระยุชีเดลุสุเรเลียกูพยานันบีโรตีเดตบาวะยุเอราอุเลดเวนังนิปาลิโรติเทมาสามยานักขอมากัตมันตังรูปังสีวาเยตนาสีวาเยตนาสุเรโยคะเบฮาเลยาซีวาดูดีขอนี่เด้ซีวาเลยาสุราสตุนังมหาบูดานังอุปาทายาปตาโรมหาบูลีบาอุสวามีบีรพิเดอายาดากูพันอยู่ในสวนสีเดจิตาตมิโอเวเดอัตตาบาวาปริยาบานโอขณะกูมาปาวเวเนยาระคุพิเดอานิจจตโนมีนโลมยาอุตัปปติโกอายุงะลาบิเทหะปอลเวนไนเนยัตตะสีวายะเรตังอนิจจตนะตัปปฏิกังตายติยายะสีวายะลุภิยายะสีวายะเรตังอนิจจตนะตัปปฏิกังตายติลยาเนเมียนโลเมยะตดอเทหะลาไนเนอยตาโกลยะไนเนลุตีနိုင်တယ်လို့လည်းရနိုင်တယ်ပေါ့လည်းရတယ်ဆိုတာဟိုအရာတာကိုတိတာမဟုတ်သေးဘူးအရာတာကိုဖန်ယူနိုင်တယ်လို့ဒီလိုပြောတာအဲ့ဒါကဇီဝပတာရယုတ်အကြောင်းဖော်ပြတဲ့စကားလုံးတစ်ခုနောက်တစ်ခါကာယပတာရကာယပတာရဆိုတာကြတော့ဒီကုလုံးမှာသူကပြတ်နှံ့ပြီးတော့နေတယ်ဒီကုလုံးပြတ်နှံ့နေတယ်ဆိုပါစို့ယက်စီအချီထက်နေရာလေးသာဖယ်ထားပြီးကြံတဲ့နေရာမျက်လုံးမှာလည်းသူရှိတာပဲလျှာမှာလည်းသူရှိတာပဲနှာခေါင်းမှာလည်းသူရှိတာပဲသို့တော့ခုနကဟိုအပြင်ဘက်ကအဆင်းအာယုံကိုဖမ်းယူနိုင်စွမ်းရှိတဲ့နေရာလေးကွက်ကွက်ကလေးကိုသာစကုပတာရလို့ခေါ်တယ်အတန်ကိုဖမ်းယူနိုင်စွမ်းရှိတဲ့နေရာကွက်ကွက်ကလေးတဘာဝကွက်ကွက်ကလေးကိုဒါလေတောတလို့ခေါ်တယ်။နော်အနံ့ကိုဖမ်းယူနိုင်စွမ်းရှိတဲ့နေရာကွက်ကွက်ကလေးကိုဒါလေခါနလို့ခေါ်တယ်။
ลยยามาเลยยาดาวพายุในเนียลิทคู่ดาเลนสีวาลูกขอเลยกายะจาระเอริปังวันเจมาชีเดตะโกโลมาชีเดอายุมันเนียที่ลุตีเดอายุมันเนียโกตีตีสวนพายุในสวนชีเดขณะกูเยจีดบ่โกกายะลุติลุมาขอเลยเซนซิทีฟชิดเนียริบ่ดิอกงเซนส์กูยาเรเนียเซนซิทีฟิตี้อาลองขอဒါမို့မျက်လုံးနဲ့အမှိုက်ဝင်ဒါစကုပ္ပတာရနဲ့မဆိုင်ဘူးเนาะကာယပ္ပတာရနဲ့ဆိုင်တယ်နှခေါင်းမှာလည်းတခြားနေရာတွေနာရကျင်နာတွေကကာယပ္ပတာရနဲ့ဆိုင်တယ်ဒီအနံ့ရတာလေးတစ်ခုပဲ तू อ่ะခန္ဓာပ္ပတာရနားမှာလည်းပဲဒီပြဟာတွေကကာယပ္ပတာရနဲ့ဆိုင်တယ်เนาะနာယီတစ်ခုလုံးကဒီသောတပ္ပတာရမဟုတ်ဘူးအတန်ကိုဖမ်းနိုင်တဲ့နေရာလေးတစ်ခုတည်းတင်ခေါ်တာเนาะကျန်တဲ့နေရာတွေမခေါ်ဘူးလို့သူတို့ကနေချင်းနေပေါ့ကာဗတာရဆိုတာတော့အကုန်လုံးခြုံပြီးတော့ပြောထားတာကာဗတာရအကုန်လုံးခြုံပြောတာတဘာဝချင်းမတူသည့်အတွက်ကြောင့်စကုပတာရဆိုတဲ့နေရာလေးမှာတော့ကာယပတာရလို့မခေါ်တော့သူရဲ့ပတ်ဝန်းကျင်ကတော့ကာဗတာရတွေရှိတယ်လို့သူတို့သိရရှာမှာလဲရှာကြိုက်မိတဲ့အခါနာသွားတာတို့ဘာလို့ဒါကာဗတာရနဲ့ဆိုင်တယ်ကာဝတာရနဲ့ဆိုင်တယ်ဇီဝဝတာရနဲ့ဆိုင်အချိုးချင်းအငန်းဓာရီတိတဲ့ဟာသာဒီအရာဓာရီကိုဖမ်းယူတဲ့အခါမှာသာလေဇီဝဝတာရနဲ့ဆိုင်တယ်လို့ဒီလိုမှတ်ရမှာပေါ့ကြံတဲ့အစိပ်ပိုင်းတွေဟာအလုံးဟာကာယပတာရကလည်းတကူလုံးမှာပြတ်နှံ့ပြီးတော့ရှိတယ်လို့ပြောတာအဲ့တော့သူတကူလုံးပြတ်နှံ့နေဆိုတဲ့နေရာမှာမျက်စိအကြည့်နားအကြည့်နှာခေါင်းအကြည့်လျှာအကြည့်ဆိုတဲ့တင်းငယ်တဲ့နေရာဒေတာလေးတွေကလွှဲရင်အကုန်လုံးတစ်ခုလုံးပြန့်နှံ့ပြီးတော့ရှိနေတယ်အတူမရောက်တဲ့နေရာလေးတွေရောခန္ဓာကိုယ်မှာမရှိဘူးလားဆိုဆမင်းနေရှည်သွားတဲ့အခါမှာဆမင်းအဖျားလေးတွေပါလေးတွေတို့တော်တော်ဆမင်းဖျားလေးကိုတစ်ခုနဲ့ထိနေမသိတဲ့အခါမျိုးတို့နော်အဲ့ဒါလို့လွတ်သွားတဲ့နေရာကျတော့ तू မရောက်တော့ဘူးလို့ဒီလိုမှတ်ရမှာပေါ့အာဝတာရမရောက်တော့ဘူးပေါ့နော်အဲထိလို့တည်တယ်ဆိုလို့ရှင်တော့သူနဲ့ဆက်ဆက်မှုရှိနေသေးတယ်အဲ့တော့ဒီကာမတာရနဲ့ပတ်သက်ပြီးတော့လေမြတ်စွာဘုရားကရှင်းတာရရှင်းလာခေါ်ဆိုတဲ့ကျမ်းလေသူစာမျက်နှာရှင်းပါနော်စာမျက်နှာရှင်းပါကတမန္တံရူပံกายายตนะกายายตนะဆိုရဲရုပ်ဟာဘာလဲလို့မေကွန်းထုတ်ပြီးတော့ဖြေတဲ့အခါမှာယောกายောစတုဏံမဟာဘူတနာဥပါဒါယပတ္တာတော်กายလို့ဆိုရဲဒီရုပ်သဘောဟာမဟာဘုတ်၄ပါးကိုဆွဲမိပြီးတော့မှဒီထိတွေ့တဲ့အာယုံကိုဖမ်းယူနိုင်စွမ်းရှိတဲ့အကြည်သဘောမျိုးပဲတဲ့အတ္တဘာဝပရိယပန်နောခန္ဓာကိုယ်ထဲမှာအကျုံးဝင်နေအာနိတတနောဒီကာယပတာရာလေးဟာမြင်လို့မရဘူးတပ္ပတိကောအာယုံရဲ့ထင်ဟမှုကတော့ရှိတယ်ယေနကာယေနအဲ့ဒီကာယပတာရာယုတ်ကလေးနဲ့ပဲအာနိတတနာမြင်လို့မရတဲ့တပ္ပတိကအာယုံထင်ဟမှုရှိတဲ့ဖုတ္တဗံထိတွေ့လို့ရတဲ့အာယုံကိုဖုတ္တိထိတွေ့နိုင်စွမ်းရှိတယ်ဒီတဘာဝလေးတွေစိုက်ထိအောင်တမန်တိပါဠိတော်ဟာဒီလိုဟောထားတာ။ဒါမြတ်စွာဘုရားကိုယ်တိုင်ဟောတဲ့တမန်တိပါဠိတော်ဟာဖွင့်ဆိုချက်ပဲ။ဖွင့်ဆိုချက်။သူကတော့ဘုရားရှင်းရှင်းလေးဟောတာပါဠိကျ။တရားစကားနဲ့နားလည်အောင်လို့ဟောပြထားတယ်သူ။အဲ့တော့ဒီ၅မျိုးကိုပတာရယုတ်၅မျိုးလို့ဒီလိုမှတ်ရမယ်။အဲ့တော့အရေးကြီးတာဒီ၅မျိုးကိုအရင်သိထားပြီးတော့ကိုယ်ခန္ဓာကိုယ်ထဲမှာဒီပတာရယုတ်တည်ရှိနေတယ်ဆိုတာကိုဟိုတည်တည်ချာချာတတိစွမ်းအားတမာတိစွမ်းအားညံစွမ်းအားတွေနဲ့ရှာတွေ့အောင်ဆက်လက်ပြီးတော့လေ့လာအောင်အရင်ကဒါဒီသဘာဝတွေဟာဒီလိုရှိတယ်ဆိုတာကိုပထမသင်လိုက်တာပေါ့သင်လိုက်ပြီးတဲ့နောက်မှာခန္ဓာကိုယ်ထဲမှာဒါတွေကိုမတွေ့တွေ့အောင်ရှာဖို့လိုတယ်ပေါ့ရှာဖို့လိုတယ်အဲ့ဒီရှာတဲ့ပညာကိုပဲဝိပဿနာပညာလို့ခေါ်တယ်ခန္ဓာကိုယ်ထဲမှာဒါတွေ့အောင်ရှာဒါမတွေ့ဘဲနဲ့
มื่อสิ่งที่มันไม่รู้หรือเปล่าในรู้สิโอ้เดินทางเราเปล่าหรือเปล่าเนาะเมื่อสิ่งส่วนสักครู่เป็นอะไรโอ้ยังด้วยอังชาด้วยอังชาบีรมาด้วยที่ตัวว่าลักษณะเนี่ยตามิญญาลักษณะกูมีอะไรพอที่จะสรุปได้ปะแกคู่หาปตาริโยงาวะที่ปตาริโยงาวะลงหามหาบุรีวานเนี่ยด้วยเพื่อปีเดียวมาพิจารณาเนี่ยตุโรจียัดที่ไหนตอนสิบูแกน่าจะคู่กับเอริมหาบุรีส่วนมีปีเดียวนี่แหละ sense organ ลุสุเรที่ปตาริโยดีบ่มาเทหันลาดัดเดียวมิวริโอยศพยาเสพีรพยาบุตรนับแต่เสกรูปะเสดกะตัดดะเสนกะกันดะเสดงะราตะสลีวุกนัมเทวเนธาระยกเยดเวดเวดขามาโอป้าวเนขามามาเวมาสโลพุทธะสุธีมาปะตีวาลุพยาดาระปทวีเยตีโรเยวายโยเยทีตงูเวนั่นแม้ทับปีธาราลุตัวตีดันยมหภูสุราตัวบ่าวผู้บ่เนาะเอ้อที่มารูปะสุราเด็กคนนี้จะวันน่าลุเลยโตเนี่ยผมดูบุลุเทมาสโลดูดูเวสักลุงอ่ะพยองเนี่ยลุบีโดโตนะรูปะลุเลยโตเนี่ยที่รูปะก็โหยุสุราดีเนี่ยมาดูที่อาก็เส้นลุยังไม่หาบ่เนาะรูปะเส้นจันเน่คนนั้นว่ารูปแบบเรกหาจาระยูรูปยานยูสุราคนนั้นจังเลยได้เด็ดวัวพิศีได้เด็ดวัวที่หาจาระเอริยูเทก้าเส้นยศีเนมีอะไรหากรูปแบบโลกขอเลยวันนั้นโลกขอเลยน้าน้ามาเทหัดเดออายุงูตัดดาโลกขอเลยนักเข้ามาเทหัดเดอยาวกันดาอันนั้นโลกขอเลยเอรมยามาโลกยามเอสุรูปแบบวันนั้นก้าเส้นตาดากาอัตมาขันดากาอันนั้นรัตตาสุราจารุอยาดาลุเทลุยามาสกาพิวทาระบอกอยาดาอาลิเทวิโยอยาดาปาลิสิกะรัตตาเวอยาดาพุทธะจารุทิฏฐิอัตเตอยาพุทธะทิฏฐิอัตเตอยาเราบอกเลยเด็กข้าจารุที่ยุติหูก้อสระอายุยุติลุเดี๋ยวสรุปเลยที่อายุยุติอุที่อายุยุติเทหัดเดนิยากะปตาระปตาระมาเทหัดเดยุติฮะที่ยุรูปัตตะกันนาราตาพุทธบารุเวผิดไปเอริมารูปะสุราลิวทวันนี้นี่บาลีโดยเช่นเจคลีนี่เนี่ยชี้แจงสามัญนั้นชื่อขากตมันตังรูปังรูปายตนะที่วิริมานิชุตเตยเนี่ยแต่วันนี้บาลีเราเนี่ยสัสสะปีเราตีดวงลูกยศพยาเยที่หอบโยเจเนี่ยสัสสะดวงยศพยากรูปาวรูปายตนะลูกต้องทาเรอายตนะสุราเบสเปมียาโอพิบอยาลุทีโลสโลริกัตมันตังรูปังรูปายตนะรูปายตนะสุริโทยุคะพาเลเปลุเลสโรจิยังรูปังอเจนเซนยุคะสตุนังมหาบูดานังอุปาทายะมหาบูเลวาลุงุมีบีโรมาพิบอลาเรวนาลีบาเส้นยาวเส้นยาววันละนี่บ่าเส้นยาวแล้วเส้นยาวมุ่งไปรูปาลูกขอราดีนี่มายศีเดมาเทหัลาเรเส้นยาวตอนนี้ดัดนะมีนุยาเรมีนุยาระดีตะคุเบสิดีรูปาสุริยุตะคุเบมีศีกายศีเดมาเทหัลตาเป็ดีกันที่ที่บ้ามุชีเร่เทหัลลามุชีเร่เอริมา
ปูบิดอเทียนชาวมีสวาบยากาลานะပြောတယ်နီလာအညိုရောင်ပိတအဝါရောင်နီလာကိုမြန်မာမှာတော့အညိုလို့ပဲသုံးတယ်အင်္ဂလိပ်လိုပြန်ရင်အများအားသူက blue လို့ပြန်တယ်နော် blue လို့ပြန်တာဆိုတော့သူကအပြာရောင်ဖြစ်တယ်ပေါ့နော်ဟော dark blue ဒီလိုဟာမျိုးပေါ့နီလာဆိုတာမြတ်စွာဘုရားရဲ့ညိုသောရောင်ချီတော်ဆိုတာဆံပင်ကဖြစ်တယ်ဆံပင်ကဖြစ်တော့ဆံပင်ကအရောင်မျိုးဟာဒါနီလာပဲတခါတည်းရန်စိမ့်ပြီးတော့အစိမ့်ရင်တွေကိုလည်းနီလာလို့ခေါ်တယ်။ပင်လယ်တွေဘာတွေကိုနီလာသမုဒ္ဒရာလို့ဒီလိုသုံးတဲ့စကားလုံးရှိတယ်။တောတန်းတွေကိုလည်းပဲနီလာဝနလို့ခေါ်တော့ဆိုတော့နီလာဆိုတဲ့စကားလုံးလေးကအင်္ဂလိပ်လိုက blue လို့ဒီလိုပြန်ပြီပဲလို့သူကရင့်သွားတဲ့အကြောင်းတစ်မျိုးဆိုလိုတယ်ပေါ့နော်။အနဲ့ရောင်ရင်းရင်အညိုရောင်ရင်းရင်အစိမ့်ရောင်ရင်းရင်ဒါတွေကိုနီလာလို့ခေါ်တယ်လို့ဒီလိုဟာမျိုးဟုတ်ဘလူးလို့ပြန်နိုင်အပြာရောင်ကြီးလို့လည်းပြောလို့လည်းမရဘူးရသော်ဘုရားရဲ့ဒီသဘင်ကအပြာရောင်မှမဟုတ်တာမျက်ခုံးကလည်းအပြာရောင်မဟုတ်ဘူးအဲ့တော့ဒီနီလာဆိုတဲ့စကားလုံးကဟုတ်အင်္ဂလိပ်လိုပြန်တာနဲ့တခါတလေတခြားစီဖြစ်နေတတ်တယ်နီလဆိုတာပမာလူပြန်တော့ညိုသောအယောင်ပိတဝါသောအယောင်ဆိုနီလပိတဆိုတာအယောင်တွေကိုပြောတာတခြားအယောင်တွေလည်းဒီမှာပါမယ်ပေါ့ဒါကကာလာကိုပြောတာအစင်းယောင်ကိုပြောတယ်အဲ့ဒါဟာရူပပဲလို့နားလဲအောင်နောက်တစ်ခုကျတော့ဒီကံရတံဒီကဆိုတာရှေးတာရတဆိုတာအတူဒီနေရာမှာရတအရတာဆိုတာ ਨੇ မဟုတ်ဘူးဒီမှာအဓိပ္ပာယ်တစ်ခုထပ်ပြီးတော့ပို့တယ်စနနေစနိုနီမတ်စတမ်ပေါ့အနုံဆိုတာသေးတာထူလာကကြီးတာစာယာအရိတ်အာတပနေဘူးရောင်နေဘူးအပူနဲ့အရိတ်ဟာအာလောကဆိုတာအလင်းအန္တကာရဆိုတာအမောင်းအဲ့တော့အမောင်ကိုလည်းပဲမျက်စိကမြင်လို့ရတယ်လေ။ကျွတ်မြောင်းမောင်းနေရင်မမြင်ရဘူးဆိုတော့ပစ္စည်းဝတ္ထုကမမြင်ရတာလေ။အမောင်ကိုတော့မြင်ရတယ်။ဒါကြောင့်မို့အမောင်နဲ့အမောင်ကိုလည်းပဲမျက်စိကမြင်တယ်လို့ပဲပြောရတယ်။မောင်တာကိုမောင်မှန်းသိတာမျက်စိကမြင်လို့ပြောတာပဲလေ။အဲ့လိုဆိုရင်မောင်ရင်မောင်မှန်းသိမှာမဟုတ်ဘူး။အဲ့တော့ဒီမှာစကုပ္ပတာရဘုံမှာထင်ဟလာနိုင်တဲ့ဟာတွေကိုဒီမှာပေါင်းပြီးတော့ရသော်ဘုရားပြောတာ။ပထမဝဏ္ဏနိဗ္ဗာန်လို့ပြောလိုက်တယ်အစင်းနဲ့အယောင်အစင်းအယောင်တဏိဒတနံတောက်တိကအဲ့ဒီအစင်းအယောင်ဟာလည်းပဲမဟာဘုလေးပါးပေါ်မှာဆွဲမိပြီးတော့မှဖြစ်လို့ရတယ်အလင်းရောင်တွေဟာလည်းမဟာဘုလေးပါးနဲ့ပဲဆက်ဆက်ပြီးတော့နေတယ်တိသံမတည်နိုင်ဘူးလို့ပြောတာတဏိဒတနံတောက်တိကမြင်လို့ရတယ်ထင်ဟလာနိုင်တယ်နီလပိတာအယောင်နေဖြစ်တယ်ဒီကရတအတူအရှိအဲ့တော့တခါတော့ကဘုန်းကြီးတို့မေးဘူးတယ်ပေါ့မျက်စိကမြင်ရတဲ့အရာဟာတဲ့သူတို့ကကာလာလာဖုန်းလာလို့မေးတယ်နိုင်ငံခြားသားတယောက်ကကာလာလာဖုန်းလာကာလာကိုမြင်ရတာလားဖုန်းဆိုတဲ့ပုံတရံကိုမြင်ရတာလားလို့ဆိုနှစ်မျိုးလုံးပဲလို့မြတ်စွာဘုရားဟောတဲ့ဒေသနာကြနှစ်မျိုးလုံးကိုပြောတာဒါကြောင့်မို့တပည့်သင်္ကေတပါဠိတော်မှာဒီမှာနီလံပိတံကကာလာကိုပြောတာဒီကံရတံအနုံထူလံတို့ကြတော့သူကဖောင်းကိုပြောတာနော်ပုံတတံကိုပြောပြအဲ့တော့အဲ့ဒီမှာအရေးလဲမြင်ကွင်းမျက်စိမှာထင်ဟနိုင်တာပဲနေဘူးရောင်ကလည်းမျက်စိမှာထင်ဟနိုင်တာပဲအာလောကဆိုတဲ့အလင်းမှန်သမျှကလည်းမျက်စိမှာထင်ဟနိုင်တယ်ထို့အလင်းတွေရဲ့ပျောက်ကွယ်နေမှုအန္တကာရအမှောင်ဆိုတာလည်းမျက်စိမှာထင်ဟလာနိုင်တယ်လို့ဒီလိုဆိုတာအဲ့တော့ဒါဖြင့်မျက်စိကအလင်းရှိမှမြင်ရတယ်ဆိုတာတခြားပစ္စည်းဝတ္ထုကိုပြောတာနော်မောင်းနေရင်မမြင်ရဘူးဆိုတာပစ္စည်းဝတ္ထုကိုမမြင်ရတာပြောတာနော်အမှောင်ကိုတော့မြင်ရတယ်မျက်စိကအမှောင်ကိုတော့မြင်ရတယ်အမှောင်ကိုမြင်ရတယ်အလင်းကိုမြင်ရတယ်လို့အမှောင်ကိုလည်းမြင်ရတယ်ဒါကြောင့်မလို့လူတွေပြောတာညမှောင်ကြီးတယ်မယ်မှောင်လိုက်တာဆိုဟောမျက်စိကမြင်ပြီးပြောတာပဲလေဘာကိုသူမြင်နေတုံးဆိုအမှောင်ကိုမြင်တာပဲ
เออเด็กคนนี้โอ้ยูดีที่จะไม่ได้กินปลาลิ้นเลยสิ่งนี้จะกูไม่ได้อุศลุษย์อยู่อย่างนี้สิมีนี่จะเส้นอายุเราไปที่ลูกที่มีจะได้บ่เรามีสิมีคนนี้มายาวทำมันเนี่ยยากคงเนาะดีคนนี้รู้ไหมเรื่องนั้นเราคงรู้ยากรู้ว่าแม่มีสิไม่ทำไม่ทำลูกเสียเลยดูว่าไม่ทำเลยยาอะไรอ่ะจ๊ะมีคนบ้านมายาวนี่เลยแต่ขาดยังจะรบารู้แต่คู่รบมีอะไรไปด้วยมีนี่อะไรเอริมีอะไรมันจะมีฮะรูปะเซนลูกไปที่ลูกสุลูกทีนี้มาพอดูด้านนี้เนี่ยพี่อ้อมสุลูกเองทีรูปะสุลูกเซนยกเลยฮะเซนลูกแต่เรียนรู้บ่เนาะเส้นอุตรานุสุราเร่สิ่งที่กับพันดีลุพิปอลาเร่ยารีเบ่แต่เกี่ยวกับเทียนชามิชิวุลุที่ลุสูมิวรีเน่พิปอลาเร่เดวีร์มาดวานเน่ปัตติพิวจาไอ้ทุกที่พี่ที่ไอเดียลิซึมลุขอเร่วิญญาณวาระไอเดียลิซึมมหายานะจังสารจะสังสีเลยไอเดียลิซึงอ่ะยาขัดได้ฮะสีเดียมาวูสิกะพันธีระสิกะพันธีระลูกรู้ยอดยามาจีมาดาวตะขาดียูสามยูรีปอลากะบูเรตู้นันตายนันซะตู้ฮาเลนันเมตายฮาเลนันเมลูกยอดบาลูรู้สึตู้นูนันนูตู้นูตายนูตีระกะสิ่งจังตีได้แต่แกสิ่งไม่เข้าหูต้องหาสิ่งที่ยังไม่เข้าหูแต่หาสิ่งที่ยังไม่เข้าหูเลยที่ว่าระสันสันเปล่าอะไรเลยสิ่งเดียวแต่ข้าเรื่องเนตัลลามาวิริวัติเนี่ยตัวปูชาเลยค่ะมาที่สักแก่ทริปมาขายเดียวกันที่มีสิ่งมีอะไรหาสิ่งที่ยังไม่เข้าหูสักแก่พันลีลูกผิดปอละเรียนอะไรผิดเลยแต่แกสิ่งที่ยังไม่เข้าหูลูกตัววิญญาณวาระสาวดีพับไปแล้วเอลูกเบี้ยวไม่เข้าหูลูกเยสิยามีอะไรยาดีน้ากับใจอะไรยาเนี่ยก็ไปชนะเลยน้ากับใจอะไรตั้งสิ่งเดียวลูกเยสิเนี่ยมามีอะไรยาสาสิ่งเดียวเอริสิ่งนี้ละเยสิเนี่ยมีนิพพสิมีนิพพสิดูตัวว่าสิ่งนี้ละกูไปทำสิ่งเดียวลูกเบี้ยวไหมสมมติกูว่ามันมีนู่ไอ้ที่ยาเบี้ยกูไอ้ตัวละมั้งหมดแล้วดูเบี้ยอะไร to be seen มีนู่ยาอะไรสุดเลยยาวตัวดูคือดี to be heard ส่วนเนี่ยจะใช้สิบเจ็ดเลยจ้าลู่ยาอะไรตอนเนี่ยจ้าลู่ยาอะไรยาเนี่ยมีนู่ยาอะไรยาดีตัวคือสิบเองจ้าลู่ยาอะไรกูสิบเลยลูกเล็กๆลูกเองมีนู่ยาอะไรสิบเลยลูกสิ่งกับพันนี่ละมั้งไอ้ลูกสูงลูกเองน้าก็จ้าระมโหอัตตังมชิวูน้าก็ที่น้าเรามาตะคูพิจารณาลุจ้าเรลุสิกะมัดเดลุที่ลุพิจารณามาบ่อกงลงไล่เปียวมาสูรุษิแล้วอันนั้นหาเลยว่าตะเกเรามชิวูสิกะพันธีราญาติสุราเลยตะเกเราสิกะพันธีราลุอายุนี้เนี่ยปัตเตบีโรที่ลุตุยโตเสียหายพิจารณาเลยเอร่าเรือเราตุมาเปียวเวเนี่ยยศิกะมีเนี่ยเส้นอายุนี้ตะคูดาสิกขาพันธีราลูกเบี้ยวนี่เลยนะไอ้ดอกที่จ้าลูกยาเรียาสีเดลูกมีนลูกยาเรียยาเลยสีเดลูกแต่บ่าวนี่เนี่ยสีเราเบี้ยวละกูมีสิกามีนี่พี่สิไม่มีนี่พี่สิมีนลูกยาเรียยาสว่าสีกูสีอะไรบ่ที่เราสูรุ่งนักเข้าเนี่ยมานั่งยาดีพี่สินั่งไม่ยาดีพี่สินักเข้าเนี่ยพันอยู่ในเนี่ยนั่งมีอุสว่าสีกูสีเดตัวตัวบ่าวนี่เนี่ยสิ่งนี้เลยลูกไม่ยอมเอร่าบุมีสับยาดีบ่าวละเนาะยังรูปันสักคนาปัตติเลยที่เช้าคลียยังรูปันสักคนาปัตติยศีเนี่ยมีโนยาเรียาดีเส้นอายุเมื่อโอ้ด่าลงเส้นเนี่ยยศีเนี่ยมีโนยาเรียยา to be seen มีโนยาเรียยาแล้วตะคูก็ตัฏฐะสุเรอะตัฏฐะสุเร
อัตตายุเนี่ยปัดไปแล้วแหละธรรมนี้ธรรมติงนี้ปาลีเรามาเสร็จไปแล้วရှင်းပြထားတာရှိတယ်กตมันตังรูปันตัฏฐายตนะตัฏฐายตนะဆိုတဲ့ยุคဟာပါလေရောตัดโดอัตตังဆိုတဲ့အရာစတုဏ္ဏမဟာဘူတနာឧបဒါယအတန်ကလည်းသူ့ဘာသူတီးနေတာမဟုတ်ဘူးမဟာဘုတ်၄ပါးကိုဆွဲမိပြီးတော့มาတီးတာဒါကြောင့်မို့အတန်ကိုသိပ္ပံကလည်း wave ဆိုတာနဲ့ပြောသွားတာပေါ့เนาะသူကတခုအမိရှိရမိနေရမဟာဘုတ်၄ပါးတခုမိပြီးတော့มาအနိတတနောမျက်စိနဲ့တော့မြင်လို့မရဘူးတပ္ပတိကောသူကနားကိုလာပြီးတော့ထင်ဟလာနိုင်တယ်ဆိုတော့အဲ့ဒီအတန်ကိုရသော်ဗျာကဒီနေရာမှာဒီနှစ်ခုခွဲပြီးတော့ပြောလိုက်တယ်ဓမ္မသင်္ကနီပါဠိတော်အပြည့်စုံမဟုတ်ဘူးဒါကလူရင်း point လေးတွေကိုထုတ်ပြောထားတာနော်လူရင်း point လေးတွေတတ္တနာနေခောသတ္တောတဲ့တတ္တဝါတွေထုတ်ဆိုတဲ့အတန်မျိုးကတစ်ခုတတ္တနာနေခောသတ္တောသက်ရှိတတ္တဝါတွေရဲ့ပြောတဲ့အတန်နိခောတာပြောဆိုတဲ့အတ္တသရှိတ္တဝါရရဲ့အတ္တပေါ့ဓာတုနံသန္ဓိခာတတ္တောဓာလေးပါးတို့ရဲ့ပေါင်းစုံမှုကြောင့်ဖြစ်ပေါ်လာတဲ့အတ္တဥပမာမိုးချင်းတန်တို့လေတိုက်တန်တို့ဟာအတ္တနှမျိုးဒီထဲမှာခွဲပြောသွားတာအတ္တကတ္တဝါတွေကထုတ်တဲ့အတ္တရှိတယ်တဘာဝအတိုင်းတ္တဝါမဟုတ်ဘဲနဲ့နော်လေတိုက်လို့ဖြစ်ပေါ်လာတဲ့အတန်တွေမိုးချိန်လို့ဖြစ်ပေါ်လာတဲ့အတန်တွေငရင်လှုပ်လို့ဖြစ်ပေါ်လာတဲ့အတန်တွေအဲ့ဒီအတန်မျိုးတွေကဓာတုနံသန္ဓိကတတ္တောဓာတ်သဘာဝတွေတစ်ခုနဲ့တစ်ခုထိခိုက်မှုကြောင့်ဖြစ်ပေါ်လာတဲ့အတန်ဘယ်အတန်မဲဖြစ်ဖြစ်ယံတတ္တံသောတေနတုတ္တဏိနားထဲမှာကြားရတာမှန်သမျှဆိုတော့ကုံရောနော်အတန်ဆိုဒီမှာနားထဲမှာထင်ဟပေါ်လွင်လာတဲ့အတန်မှန်သမျှဒါရုပ်တရားလို့ယောက်ျားဖရာလို့ရှင်းတာနော်ကဲနောက်တစ်ခုခန္ဓာအနဆိုတာလေးကြည့်အနဆိုတဲ့နေရာမှာကတမန္တံရူပံခန္ဓာယတနာဒီခန္ဓာယရဏဆိုတဲ့ယုတ်တရားဟာဘယ်လိုဟာလဲတဲ့ဘယ်ဟာလဲလို့ဆိုယောခန္ဓာအနဆိုတဲ့ယုတ်တရားလေးဟာစတုဏ္ဏမဟာဘူတနာဥပါဒါယဓာတ်၄ပါးကိုအမိပြုပြီးတော့မှာကြည့်လေအမိပြုပြီးမှဆိုဟိုထင်ရှားတာပန်းယနံဆိုတာပန်းလေးပုံမှာမိပြုပြီးနေတာဒီအနံလေးอ่ะဟင်းနံဆိုလို့ရှင်လဲဟင်းကိုမိပြုပြီးတော့နေတာเนาะတခြားလွင့်ပြန်နေတဲ့အရာတွေကမျက်စိနဲ့မမြင်ရပေမဲ့လို့တခုခုကိုသူမိပြီးတော့มาဒီအနံဟာရက်တည်နိုင်တယ်ပေါ့တခုခုကဖြစ်ပေါ်လာတဲ့အနံဒီလိုအဲ့ဒီမဟာဘုတ်၄ပါးကိုဆွဲမိပြီးတော့มาအနိဒတနာမျက်လုံးနဲ့မြင်ရတဲ့အရာမဟုတ်ဘူးတပ္ပတိကထင်ဟပေါ်လွင်လာတဲ့အရာဖြစ်တယ်အဲ့ဒီမှာသူခန္ဓာကောင်းတဲ့ယဉ်နံရှိတယ်ဒုခန္ဓာမကောင်းတဲ့ယဉ်နံရှိတယ်အဲ့ဒီယံခန္ဓာခန္ဒီနာခာယတိအဲ့ဒီအနတ်မှန်သမျှကိုဟောနှာခေါင်းနဲ့နန်းရှူလို့ရတဲ့ဖမ်းယူလို့ရတဲ့အနတ်မှန်သမျှဒီခန္ဓာယတနာလို့ဒီလိုပြောလိုက်တာဒါတော့တရဝရီရဲ့တဏ္ဍာမှာရှိတဲ့နှာခေါင်းထဲမှာဒီဖမ်းယူလို့ရလာတဲ့ကိုမဖမ်းနိုင်ပဲလို့သူများနှာခေါင်းနဲ့ရတဲ့အနံ့လဲအနံ့ပဲပေါ့နှာခေါင်းမှာပတာရယုတ်ပြက်နေတဲ့လူကအနံ့ရချင်မှရမှာပေါ့နော်အနံ့နှာခေါင်းမှာထင်ဟန်နေတဲ့အနံ့မှန်သမျှကန္နာယုတ်ပဲလို့ဒီလိုဆိုလိုတယ်ပေါ့နောက်တစ်ခါရတ္တယတနာဆိုတာ ਨੇ ပတ်သက်ပြီးတော့ပြောရတ္တယတနာဆိုတာကတမန္တံရူပံရတ္တယတနာရတ္တယတနာဆိုတာဘယ်ဟာလဲလို့ဆိုတဲ့အခါမှာယောရတောအကျဉ်ရတဆိုတဲ့ယုတ်ဟာစတုဏ္ဏမဟာဘူတနာဥပါဒါယမဟာဘူလေးပါးကိုဆွဲမိပြီးတော့မှဖြစ်လာပြီးအနိဒတနာယစီနဲ့မြင်ရတာမဟုတ်မြင်လို့မရဘူးတပ္ပတိကထင်ဟလာနိုင်တယ်အဲ့ဒီထင်ဟလာနိုင်တဲ့အနတ်တွေကိုလူတွေနားလည်အောင်တရုပ်ဖော်ထုတ်တာအံဘီလဆိုတာအချင်းဘဒုရအချိုးတိတ်တကကအခါကတုကကအဆက်လောနိကကအငံခါရိကကလည်းပဲအငံပဲစားရဲ့အငံနဲ့စပ်ပြာရဲ့အငံဒီအငံနှစ်မျိုးကိုဒီမှာထုတ်ပြထားတယ်တာဓုအတာဓုကောင်းတဲ့အရာသာပဲဖြစ်ဖြစ်
ตาดุก้าวเนียดาอาตาดุก้าวเนียดาเพียยดาแบบเช่นยังรัตน์ชีวายาตาเรชีวาตายดีเลยยากันอีกบีร์ที่เลยพันอยู่ไหนเนียดามันเดียดียาดาเยตนาลุดูหอระบ้างเนาะดูหอระยาดาเยตนาลุดูหอเลยแต่เราพุทธบาสุราจารอตัวแต่ช้ามาเอาดอพุทธบาสุดีมาตัวพยาธาได้ปฐวีเยตีโซเยวายโยเยกายปตาราสุเรขานากูเนจีเนพายุลุยาราหาปฐวีอาวอตีโซสุลุราเซนาจินตัวที่บีโรตีไหนเนที่ลุยาเรอยาสุราแกเบียร์เบียร์เบียร์ที่ทำเองเฉดขามาน้ำมันน้ำสันเนขามาเปลี่ยวมาเปลี่ยวจีระเอร่าปฐวีกูตีระบูลาเอลาสันเนขาอบูเอเอกูตีระนะอบูตีเอกูตีระนับบีระที่ลีเอลีใจเองขานากูมาลีลีใจตัวเรศุระที่ยาวายอ๋อแล้วที่อาบอสุเรเยจารอดูเรียดีเยกูอาวอลุขอรับมาบูยูซีเรตโมอยีพเชนีเรตโมยูซีเรตโมพวซีเรตโมดีนักูอาวอลุขอรับเช่นนั้นอย่างอาวอลุที่ลุไม่ยาวุลาลุไม่เสียชีเรอาวอสุเรตว่าว่าที่ลุไม่ยาวุเรเยกูที่จีลุชินพิอราเวตุยเมบอปูราเวตุยเมเอราเวตุยเมแต่จะมูเยต้าเดกามาฮะเยลี่ยเอไลทานชีนุยปูไลถานเนี่ยปูเอติจาวไปด้วยเนี่ยเยอไม่ด้วยกูรู้สึกเยอจะบอกว่าป่าร้องสุเนี่ยโยซีเลยจะบอกเพื่อซีถานเนี่ยจะบอกว่าสิ่งเนี่ยจะตีอะไรเนี่ยอาบอสุระที่เล่นเนี่ยสามปีแล้วจิลุไม่ยากเลยอยากเช่นว่าจะพุทธวายุทธิมามาบ่าวุลุที่รู้สึกรู้แล้วเออเราอะคุณจะว่าวัดยารียูดยารีกุฏานามาสีเนี่ยยูดยารีโอรูปะปริฆาลุสุเนี่ยได้ยูดิอาริโกสุกไก่บีบบ่ก็ยันเนี่ยทารียายูดิเวลุสุระสุกไก่บีบบ่วิบัตินันยามชิวเกทาริโกยันเตียนยามเอลุที่รู้สุระเทียนชาลาวเตียนเตียนเนี่ยคำว่าจีเอ็นจีเอ็นปงดันสุระเปียกตัวบีโอทารีจีเวชีราวาลาลุสุระมีนาดีทีแต่ร้านนี้เปียกตัวเองแต่ว่าสุระเล่มชิวงาสุระเล่มชิวงาหาสุระเล่มชิวตุ๊ดบ่าวว่าเดียตัดเต็มยาดาเบสุเรมีมิวยาลาดีที่เอาอดีญังกูเช่นตั้งลาอชุมาจามาพิเดเอเรลูชุมาไนมาอีวีตันตัมมาทัตนาสุเรได้อามามีเนตตัมมาเดทิญังพิลามาพิเดที่ลูสุนุระถ้าจะมูปุระมยาสวาเยที่ชิมพิอาเชเตียดีตนาโรริกูมาดานายูบีโรมิมิโรตันนามาพิเศษตุรวาตันนามาพิเศษแต่แม่ตั้งนานีมาพิเศษที่ยูดีอาริฮะคุณลูกที่ชินีเร่ชินีเร่พิปอนีเร่สุราริโกแต่บ่เจ้าอภิทโยยูดีอาริบ่มาตรวจตาเย็นสวรรค์เย็นสุราเข้มเปียอ๋อจริงจริงจู่กูอัดหุ่นนัยยาเอ๋ที่จะสุรา